왜? 응, 안 괜찮아? 내가 안 괜찮아? 아무튼 아무튼 내가 너보다 더 잘한다고? 오케이, 알겠어. 손 넘지 마. 나 손 안 넘었어. 아가리. 여기서 욕을 아, 지는 얼마나 많이야. 적당히 해, 이 자식아. 다시 찍을 거야. 욕하지 마, 내 영상에서. 다시 한다. 난 계속 찍고 있단다. 내 영상에서 욕하지 마. 그럼 아닥은 어때? 아니, 욕을 하지 말라고! 안녕하세요, 똥개예요. 오늘 제가 해볼 게임은 바로 유야님하고 플레이볼이라는 게임을 해볼 건데, 지금 유야님은 능력이 기본입니다. 예? 예? 그림자 스텝이에요. 오, 진짜? 어쩌라고? 아이씨, 그렇게 친구에 대한 애정이 없어가지고 말이야. 너보단 많아. 어? 너가 나한테 해준 게 얼마나? 나빠 또. 서로 잘 해주잖아, 그래도. 그렇다 치자. 그래? 유야를 찾아드려야겠어. 유야, 여기 있구나. 우리 우동이가 맛있어요. 네. 네, 드셔보셨나봐요? 아, 우동이 맛있지. 그렇지. 평소에도 이렇게 놉니다, 아마도. 아닙니다. 좋아. 나한테 공이 안 와. 너가 드디어 인기가 왔구나. 없어서 그래. 서로 아주 잘 싸우고 있구만. 왜 나한테 다시 공을 보내? 나한테 공 보내지 마. 왜? 공 보내지 말라고. 나이스, 좋았다. 내가 안 주웠다. 죽었니? 아니, 야, 우리 추팝 주스로 갈래? 추팝 주스. 저 팝이. 겨드랑 로리밥. 있어? 이거. 내가 지금 쳤잖아, 이놈아. 아니, 말할 거면 좀 그럼 크게 이거 말. 하자. 네가 쓰고 있는 이 칼. 보라 칼. 오케이. 여기. 우린 쌍둥이일까? 기어스다. 다. 바로 클래식. 요즘 발로란트가 재밌다고 하더라. 발로란트 왜 발로란트 맞다, 너 안 해봤지? 해봤어. 근데 여기서 다 발언을 하지 말자꾸나. 왜 여기서 발로란트란 단어를 하면 안 돼? 꼭 우리가 블레이드를 하고 있는데 왜? 굳이 여기서? 그 게임 할 때만 발언을 하던가. 진짜 잼민이라고 하지 마세요. 아니 내가 언제 전민이라 했어 이놈아. 꿈속에. 안녕하세요, 똥개요. 아이, 이거 김지현 유튜브에서 또 안녕하세요, 똥개요. 그또 유튜버 발언. 왜? 김지현 재밌잖아. 아니 유튜버 발언하지 말라고 이놈아. 이거는 그냥 저희 아무 얘기나 하면서 노는 그런 겁니다. 이상한 거 아니에요. 이상한 거예요. 야! 나쁜 자식. 나빴어. 엄청 나빴어. 너보다 안 나빴을 듯. 내가 너보다 착해. 아 그건 너무 손 넘었는데. 그 비밀 얘기를 확 그냥 꺼내버릴까. 좋아. 너 때문에 촬영 다시 해야 돼. 와이씨 나한테 오는 거구나. 그래, 이 자식아. 나한테 맨날 그러잖아. 죽어.
가운데로 잠시만 지나갈게요. 이번엔 뭐 이상한 얘기 하지 마. 나도 얘기 안 할 테니까. 그래. 꺼져. 크! 안녕하세요. 똥개예요. 아우 진짜 왜 계속 똥개똥개 거려? 똥개라서. 네, 맞습니다. 이거 처음 녹화가 아니에요. 계속 영상 찍는 걸 실패하다가 이제 계속 영상을 찍고 있답니다. 휴. 나이스. 하하. 제 능력은 1대1이다. 망했다. 죽고 싶다. 죽어. 왜? 나이스 죽고 싶었다며. 아니 튕겨내기 눌렀는데. 진짜 짜증나. 나만 긁어. 안 갈궜어. 갈궜어. 안 갈궜어. 갈궜어. 안 갈궜어. 갈궜다고. 아이씨. 뭐가지? 아니 그런 말 하지 말라고. 네가 그런 말 해가지고 그런 말이야. 아 괜찮아. 내가 안 괜찮다고. 이번 것만 19세 거든. 다시. 안녕하세요. 똥개와 유야예요. 이제 이름 바꿨어요? 똥개예요 이제? 아니요, 만난 우동이에요. 아니, 소리 좀 줄여. 너무 시끄러워. 알려줘봐. 야. 아, 유야님 맛있다. 아, 뭐가 맛있어? 내가 먹어봤어? 아, 돈이 맛있다고. 진짜 트름하네. 아니야, 진짜 연습으로, 아니, 진짜 해볼까 했는데 더러워서. 내가 진짜 하겠냐? 어. 너 적당히 해! 이 자식. 얼마나 많이 하는데 그. 하지 말라고! 그런 얘기를 하지 말라고! 그런 얘기를 하지 말라고. 컷. 너 어쩌다가 컷한 거지? 다시 찍는다. 이번에 이상한 말 찍지 마요, 제발. 아. 그러시던가요? 안녕하세요. 똥개와 유야예요. 네. 만난 우동이와 유야입니다. 아니 왜 이렇게 유를 많이 붙여? 아 맞다. 검 바꿔야 되는데 검을 못 바꿨어. 안 죽어. 안 죽어. 안 죽어. 안 죽어. 건너. 아니 뭐가 겉멋이야? 만진. 요즘 저랑 유야가 블레이드볼을 재미있게 하고 있어요. 그럴 거 아니야. 잘 죽어, 잘 죽어, 잘 죽어. 억가가 아니라 여기서 그 발언 해버린다. 미안해. 그거 하지 말라고. 그 말을 하지 말라고. 진짜. 왜? 하지 말라고. 제발. 아니 이 발언은 이 발언이 아니고 그 발언은 그 발언이고. 알았어. 아 안녕하세요. 똥개예요. 계속 똥개 거려. 똥개야 진짜. 똥개. 꿈깨 넌 그래. 헤헤. 내 태양검일까? 이었었다. 너 어딨니? 유야? 유야! 숨어 있단다. 김유아! 아이 김유아네. 김유야! 한 번 점프 뛰어줄게. 아 기다려. 어딨어? 어딨어? 근데 진짜 어딨어? 오. 거기구나. 여기인가?
여기 있단다. 어디 진짜 없는데? 어디? 아, 죽인다. 나 여기 쪽에 숨어 있었어. 진짜 못 그런 찾을 좀 모르. 시간가요. 내가 전판에 텔키로 널 죽였지. 전판이 아니었던가? 전전판이야. 아 그래? 기억 못할 수도. 벌써 1분이 지났어. 벌써 10분이 지났어. 아 맞다. 너 처음부터 녹화하고 있어서 10분이지? 어. 유야가 아주 이 게임을 잘해. 나이스. 죽였어? 돈이 맛있다 진짜로. 내 거잖아. 이것이 바로 텔키임입니다만. 투명을 사야겠어. 투명 사면 뭐야 어차피 맞잖아. 투명 사면 나한테 안 와요. 오지 않을까? 1대1 상황 때 쓰면 진짜 엄청 좋아. 빨라질 때. 나나나나나나나나나나나나나나나. 나이스. 설마 쟤도 텔키인가? 와. 나 슈퍼 점프. 나 슈퍼 점프. 이슈 나이스 죽었대요. 너보다 늦게 죽었잖아. 축하해요. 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 너는 똥개예요. 일걸요? 이었었어요. 그래. 아 빨리 나에게 공유라고. 나 슈퍼점프로 슈퍼점프 쓰고 블록 해보고 싶다고. 어? 나이스. 이거 오. 해보고 싶었어. 나이스. 컷. 이거 해보고 싶었어. 이거 하고 싶어서 내가 이거 슈퍼점프를 샀다고. 이게 좋은 능력이야. 우와. 죽었어? 나 안 죽었어. 저것이 바로 텔키형. 너도 많이 당해봤잖아. 당연하지. 너도 투명 샀네? 나? 응. 안 샀는데? 네 몸이 갑자기 투명해졌었는데? 아니야. 아 그림자 스텝인가? 아니야. 아니 왜? 쳤잖아. 쳤는데. 진짜 유야 같네. 엥? 진짜 쳤는데. 우와. 우리 우동이 따라하기. 벌써 1대1이야? 그 발언. 아유 이 발언이 왜? 누가가 이겼습니다. 아 까비. 파란 블랙홀 나올 수 있었는데. 이야. 벌써 시간이 5시. 여기 막판? 막판 하자고? 아니 좀 오래 하자 그냥. 그럴까? 어차피 태권도도 6시에 출발하면 늦겠다. 뭐 안 죽었어? 뭐야? 아 좀 빨리 써야 되나? 슈퍼 점프를? 슈퍼 점프 쓰레기. 안 좋아. 완전 안 좋아. 나 포스필드 사고 싶어. 그냥 바로 텔키 사버리고. 텔키를 왜 너무 졸려요. 진짜. 네? 진짜 유야를 관전해야겠어. 죽었는데? 죽어. 너보다 늦게 죽었다. 그지만 그전은 나보다 빨리 죽었잖아.
오, 둘 이 중 뭐 스킵이 사지? 생겼어. 둘 중 뭐 사지? 이거 유야 따라. 제발 전설검. 젤리. 나오겠냐? 1%인데. 난 2%인 전설을 뽑았다고. 스킨피스에서 쓰레기인 스킨 여기서 엄청난 스킨. 갑자기 다른 게임 발언을. 그래 할 수도 있지. 하면 안 돼? 그래, 괜찮아. 그래. 과연 괜찮을까? 안 괜찮아. 근데 왜 안 괜찮아? 그런 게 있어. 그렇구나. 유야 어디 있어 여기는? 유야 능력 뭐야? 그런가 스텝? 그럼 나도 그랜저 스트랩을 해야지. 언제부터 영어를 했다고? 그냥 영어 비슷한 그런 걸로 한 거잖아. 그랜저 스트랩. 나 영어 많이 해. 안 하잖아. 게임. 얘 나 숨었다. 숨었어? 왜 숨어? 찾았다. 어디 있을까 우리 유야가 찾았네. 여기 있네. 피했지? 응, 어쨌든 찾았지? 하이엄. 나 여기 있을 거야. 저리 가. 근데 그거 알아? 초반부터 그거 능력 쓰면 안 좋대. 좀 상대들한테 내 능력이 뭔지 밝혀지니까 안 됐네. 최대한 늦게 쓰는 게 좋대. 어차피 나는 능력을 안 쓰니까. 방금 썼잖아. 아니, 나 원래 능력 안 써. 그럼 나 능력을 써주지. 다다다다다다다다다다다다다다다. 뭐야, 넌? 난 사람. 춤춰야지. 뭐야? 나이스. 아니 춤추다가 진짜 눌렀는데. 너도 죽었어. 동시에 죽었네. 아니, 너보다 늦게 죽었어. 아니 그래도 거의 동시에 아니야. 아니, 일로 와, 너보다 내 늦게 옆으로. 죽었어. 그럼 이제 그만하자. 그만할래? 이제 너 20분 정도 돼가잖아. 아니야? 17분 지났어. 18분 지났어. 일로 와! 이제 그만 멘트 치자. 일로 와. 빨리. 왜? 썸네일 찍게. 일로 와. 자, 하나, 둘, 셋. 오케이, 자, 끝. 영상 끝마침. 핸드폰이 너무 뜨거운데? 안녕하세요. 안녕하세요, 유야, 똥개. 따따따따따따따따. 따따따. 너무 멋있다.